넌 못 참았을 거야! 아휴! 이 호도... 아프다! 진짜 아프다 보다. 아 또 눈이 오고 감성의 덤벙구만 이 느낌을 그래서 노래를 한번 불러볼까? 제가 첫 번째로 불러드릴 노래는 다인조 요정 댄스그룹 핑클의 화이트입니다. 제가 어렸을 때 핑클을 좀 많이 좋아했었거든요. 표니 누나 엄청 예쁘셨었는데 화이트! 겨울에 너를 생각하며 만들던 빨간 스웨터도 입혀줄 거야 거리에 함께 나온 연인들 바지 등에 오는 돌 소리들 모두가 우리 둘의 만남을 극복하는 예쁜 선물을 갖다 저기 하얀 너의 모든 걸 사랑 여러분 제가 두 번째로 부를 노래는 우리 수지 씨! 아 정말 너무 아름다우신 우리 수지 씨가 불렀던 겨울아이 그때 내가 여자친구가 있었는데 기억이 났나? 아 너무 정말 생일 축하합니다! 생일 축하합니다! 해피 버스데이 투 유! 와 겨울! 겨울아! 이 노래 들으면 아빠 생각나요 아빠가 맨날 이 노래 루이 암스트롬 느낌 나요 Let it be! Let it be! Let it be! Let it be! 마지막 노래는 제가 또 연예인 아니겠습니까? 몸담고 있는 기획사 미스틱에 외국으로 가셔서 어디 계신지는 모르겠는데 우리 윤종신 잘했어 넌 못 참았을 거야 아니 이 헛! 길을 좋은 이 사랑에서 사랑을 시작할 때 네가 조금 더 힘들면 좋겠어 진짜 조금의 10분의 1만이라도 아프다! 아프다! 진짜 아프다! 안녕하세요 여러분들! 나 혼자 사다! 녹화 지금 15분 남았어요! RadianceON 아프다! feel like 날라 wijING 감사합니다.